โอ้ย คริสต์มาสเฮ็ดขนมข้าวต้มพี่น้องเอ้ย บ่แม่นขนมดอก แนวกินเล่นก๊อบๆ แก๊บๆ ของฝรั่งนี่แหละ ยายเฮ็ดเอาเอง เป็นสะใภ้ฝรั่งก็เป็นจั่งซี้ล่ะ เข้าเมืองใดกะหลิ้วตาตามคือว่าเนาะพี่น้อง เห็นบ่ ปอติดพิซซ่า ปอติดพิซซ่า พ่อใหญ่ซื้อหอยเลวิตมาให้ มีแต่ตัวอ้วนๆ เด้พี่น้อง พ่อใหญ่ลาวบ่กินพะนะ ซื้อมาให้ยาย บำรุงหอยนางรม อ้วนๆ เด้นี่ อันนี้ก็สิเฮ็ดสลัด ก็สิล้างเฮ็ดสลัด จัดโต๊ะ พิซซ่าปอติด แซ่บเด้พี่น้อง หมูเบคอน ห้าหกมื้อ มื้อวันที่ 26 หมอเพิ่นก็สิมาเบิ่งแผลให้ ถามว่าเจ็บบ่ แต่ความรู้สึกยายบ่เจ็บดอกพี่น้อง แต่มันไข้แตกส่วนลึกๆ บ่เจ็บอีหลี ยายก็บ่รู้ว่าหมอเพิ่นเฮ็ดแบบใดจั่งใด หรืออาจสิทดลองแบบผ่าตัดแบบใหม่ พ่อใหญ่ก็บ่รู้คือกัน แต่มันบ่เจ็บอีหลียาย ผู้อื่นอาจสิว่าเจ็บ แต่ส่วนยายนี่ หมอบ่รู้ว่าหมอเพิ่นตัดแบบใด ยายก็บ่รู้คือกัน เพิ่นอาจสิเฮ็ด มีวิธีแบบใหม่ของเพิ่น ยายก็บ่รู้ มันบ่เจ็บแหม แต่ว่าเพิ่นให้ฉีดยา 7 มื้อ ฉีดยาบ่ให้ร่างกายเฮาบวมหรือพกน้ำเกลือหรือยาอิหยังอยู่ในโตเฮานี่ หมอให้ฉีดยาซุมื้อ มื้อละเข็มยามแลง ฉีดเอาเองเด้พี่น้อง ให้เจ็บมันบ่เจ็บ แต่ว่าไข้แตกเด้พี่น้อง บ่เจ็บอีหลี ยายบ่ได้ตั๋วดอก แต่หมออยู่นี่เพิ่นอาจสิเปลี่ยนเทคนิคเฮ็ดจั่งใดยายก็บ่รู้ อาจสิเปลี่ยนแปลงการผ่าตัดเนาะ หมอเพิ่นก็สิเรียนรู้คือกัน ยายว่าสี่แผลมันบ่แม่นเด้ ห้าแผลพุ้น ซ้ายขวาสี่ ข้างในข้างนอกสี่ หม่องสะดืออีก เพิ่นว่าเพิ่นสิเจาะสะดือ หม่องสะดือลงไปพุ้นน่ะ ยายก็ย่างไปไสมาไสได้เนาะ แต่พัดเพิ่นผ่า แต่ฉีดยาแก้บวมเจ็ดเข็ม 7 มื้อ มื้อละเข็ม บ่ให้ร่างกายเฮาบวมนะ เพิ่นว่าถ้าบ่ฉีดแล้วมันสิบวมขึ้น เพิ่นว่า ร่างกายเฮา จักยาแก้บวมล่ะ เพิ่นว่า ก็กินยาแก้เจ็บเนาะพี่น้อง มื้อนี้วันที่ยี่สิบเท่าใด ยายก็สิเฮ็ดแนวกินให้พ่อใหญ่ก่อน อันนี้อบอาหารว่างฝรั่ง เพิ่นกินเล่นเพิ่น ปะติดพิซซ่า เห็นบ่ ซื้อเป็ดมาตัวหนึ่ง พอดีได้สูตรมาใหม่เนาะ เป็ด พ่อใหญ่ซื้อเป็ด ก็บ่ได้บอกลาวเลย ลาวซื้อมาสุกจังหวะ แซ่บเด้นี่ นั่งกินเล่น ยายเฮ็ดเอาเอง ปะติดพิซซ่า นั่งกินเล่นเว้ากันไปตามประสาประเพณีฝรั่งเนาะพี่น้อง เฮาเป็นเมียเฮาก็เฮ็ดได้แหน่ไว้แหน่ เป็นสะใภ้ฝรั่งก็เป็นจั่งซี้เนาะพี่น้อง ไปอยู่บ้านเฮาก็ โอ้ย ซัดตำบักหุ่ง ฉีกปลาแดกพู้นแหล้ว อาหารแซ่บบ้านเฮา อันนี้เฮาเฮ็ดตามหน้าที่ประเพณีบ้านเพิ่นเนาะพี่น้อง กินหยังก็บ่แล้วคืออาหารอีสานบ้านเฮาดอก เฮาอยู่ก็ทำตามประเพณีบ้านเพิ่นเนาะพี่น้อง สวัสดีปีใหม่ สวัสดีคริสต์มาสสู่ผู้สู่คนเด้อจ้า อยู่ดีมีแฮง ยายก็ค่อยอยู่ ยายก็บ่เจ็บ บ่เจ็บอีหลีพี่น้อง แต่คนอื่นยายบ่รู้ แต่ยายบ่เจ็บ หมอเพิ่นอาจสิมีวิธีผ่าหรือเฮ็ดอิหยังของเพิ่น ยายบ่รู้ ฮู้แต่ว่าห้าแผลพู้นล่ะ ซ้ายขวา ข้างนอก ข้างใน ก็สี่แล้ว ห้ากับหม่องสะดือเด้ เพิ่นว่าเพิ่นผ่าสะดือจกลงไปแหม เพิ่นบ่ผ่าหลาย เพิ่นว่าหม่องสะดือ เพิ่นเจาะลงไป เพิ่นว่าเพิ่นสิส่องเห็นเทิงซ้ายเทิงขวา อันนี้คือหมอบอกเด้ หมอก็บ่ได้บอกพ่อใหญ่ แต่หมอเพิ่นอาจสิเรียนไปอีกอย่าง แต่เพิ่นดีๆ เด้ หมอเนาะ เพิ่นก็ศึกษาเรียนรู้ไป เฮ็ดจั่งใดมันบ่เจ็บ เพิ่นก็สิว่าตั๋ว เพิ่นก็สิเรียนรู้คือกันเด้หมอเนาะพี่น้อง มันก็บ่เจ็บ แต่หม่องอื่นยายบ่รู้ แต่หม่องนี้ยายไปเจ็บ ยายเคยผ่าลูกออกอยู่ เจ็บ เจ็บเลยผ่าลูกออก โอ้ย มันแผลใหญ่เนาะพี่น้อง อันนี้มันแผลน้อยๆ แต่ยายว่าเพิ่นบ่ได้เอามดลูกออกดอก มันเป็นอยู่ข้างมดลูก อยู่ไสบ่รู้ ยายก็บ่รู้คือกัน แนวคนบ่ได้เว้าบ่รู้ ฮู้จักความเนาะ ภาษายายก็บ่ได้ แม่นหมอเว้าหยังมา I am มืดตึ๊บพู้นแหล้ว ให้รอดมาได้ก็ดีเนาะพี่น้อง บ่เจ็บก็พอ ยายเว้าตลอดเวลาว่าย้านเจ็บ ย้านเจ็บ หมอก็ว่าเจ้าย้านเจ็บอิหยัง เจ้ามาหาหมอเจ้าก็นอนบ่รู้ตัว เจ้าเจ็บเจ้าก็กินยาพุ้นนะ หมอว่า หมอปลอบใจยาย ตั้งแต่ไปฝากเตียง ไปฝากมื้อวันที่ 4 ธันวา ไปรายงานตัว ตื่นขึ้นมาเพิ่นก็เอาไปส่งห้องโลดเนาะ เข้าผ่าตัด ยายย้านว่าซั่น เห็นชุดเขียวๆ ผู้ชายล่ำๆ ฝรั่งล่ำๆ เนาะ ยายก็ย้านตั๊ว พอสักพักหนึ่ง โอ้ย จักหลับไปแต่เหิงแล้ว ตื่นขึ้นบัดนี้ นอนก้นสอดๆ อยู่ บ่เจ็บดอกพี่น้องเอ้ย บอก แต่หม่องอื่นยายบ่รู้ แต่หม่องนี้ยายบ่เจ็บอีหลีล่ะ ยายก็บ่ตั๋วดอก บ่เจ็บ แต่ว่าหมอเฮ็ดแบบใด ยายคิดว่าเพิ่นคือสิบ่ได้ตัดมดลูกดอก คันตัดมดลูกมันก็สิเจ็บ Fear no ถามพ่อใหญ่เพิ่นตัดบ่ หมอได้ตัดบ่ Fear no, i couper ici, non? For bébé dedans, non? Ici. For bébé, non, i pas coupé. พ่อใหญ่ว่าเพิ่นบ่ได้ตัดมดลูกเจ้าดอก พะนะ มันอยู่ข้างอีกมดลูก พ่อใหญ่ว่าบ่ได้ตัด เพราะว่ามันบ่ได้อยู่ปากมดลูกเด้ อันนี้มันอยู่ข้าง มันหาเป็นติ่งขึ้นนิดหน่อย แต่ข้างขวาเป็นแฮง เป็นหลายกว่าข้างมีมดลูก ยายคิดว่าถ้าตัดมดลูกก็สิเจ็บตั๊วเนาะ คือเพิ่นว่า อันนี้สงสัยหมอเพิ่นบ่ได้ตัด แนวคนบ่ได้หนังสือภาษาก็ปึงสิล่ะพี่น้องเอ้ย มาเว้าสู่พี่น้องฟัง มื้อนี้ก็สิกินหอยเลย หอยนางรม ยายมัก เนี่ย หวานอ้วนดีพี่น้อง แกะแล้วเฮ็ดใส่ซอสก็ได้เด้ อบก็ได้นี่ Petite pizza อะ เออ แซ่บบ่ ฝรั่งเพิ่นมักเว้ากันแล้วก็กินเหล้ากินไวน์ไปนำจั่งซี้พี่น้อง Petite pizza แซ่บบ่ ว่าแซ่บบ่ แซ่บ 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 ว่าซั่นว่า ส่ำนี้เด้อจ้ะ สรุปแล้ว เพิ่นบ่ได้ตัดมดลูกออก เพิ่นว่ามันน้อยๆ ไส้ติ่ง เนื้องอกมันน้อยๆ บ่ได้อยู่ปากมดลูกเด้ อยู่ข้าง อยู่หม่องอื่นนะ แต่ถ้าว่าตัดมดลูกยายก็สิเจ็บ คือว่าอันนี้มันบ่เจ็บเนาะ มันเป็นแผลน้อย แต่ผ่าลูกออก โอ้ย เจ็บ ย่างนี่หอบท้องพร้อม ตอนผ่าลูกออก อันนี้แบบใดบุ ยายก็บ่รู้ แนวบ่ได้ภาษาเนาะพี่น้อง ส่ำนี้เด้อพี่น้องเด้อ แซ่บๆ มีความสุข ให้ร่ำให้รวย คริสต์มาส พ้อแต่สิ่งดีๆ ปีใหม่แล้วก็ให้เจอแต่สิ่งดีๆ ร่ำรวย ถืกหวยลอตเตอรี่กันเด้อพี่น้อง สู่ผู้สู่คน อันใดยาย หมู่เคยคอมเมนต์คอมหยังไลน์สินำ สินำตามตอบให้อยู่เด้อพี่น้อง ยายมันสับสนวุ่นวายแหน่ ยายมันหลายอย่างในเรื่องราวยายนี่ล่ะ เทิงฟ้องร้องที่ดิน ทนาย จ้างทนาย หลายอย่างมันนั่น ยายสับสนนำ เทิงเล่นก็บ่เป็น ตอนนี้ไคแหน่แล้วล่ะพี่น้อง เบิ่งแซ่บพ่อใหญ่เอาอีกแล้ว มาเด้อพี่น้อง มานั่งกินโต๊ะนำกัน คิดฮอดสู่ผู้สู่คนเนาะพี่น้อง จั่งซี้ล่ะ คลิปนี้อาจสิยายสิเว้ายาวแหน่ คิดฮอดสู่ผู้สู่คน ส่ำนี้เด้อจ้า หวัดดีจ้า